코막힘, 콧물, 재채기 때문에 힘드시다면 주목해주세요. 코에픽 비염 치료기와 함께라면 하루 3분, 3번이 사용만으로도 답답했던 코가 편안해지는 놀라운 경험을 하실 수 있어요. 652나노미터 적색광과 940나노미터 근적외선이 만나 혈액순환을 돕고 히스타민을 억제해 알레르기 비염 증상 개선에 도움을 준답니다. 식약처 인증을 받은 안전한 의료기기라 안심하고 사용하실 수 있고요. 컴팩트한 사이즈라 휴대도 간편해요. 온 가족이 함께 사용할 수 있어 더욱 실용적이랍니다. 실제로 많은 분들이 코막힘이 뚫리고 콧물, 재채기 증상이 줄었다고 말씀해 주셨어요. 특히 환절기마다 고생하시는 분들께는 정말 희소식이죠. 바쁜 일상 속에서도 단 3분 투자로 편안한 숨을 되찾으세요. 휴대까지 간편해서 외출 시에도 걱정 없답니다. 진작 만났다면 좋았을 코에픽, 지금 바로 만나보세요.